안녕하세요. 오늘은 한의학 박사 김소영 박사님의 방법대로 몸에 좋은 무나물을 만들어 보겠습니다. 첫 번째, 무나물을 기름에 볶지 않습니다. 물조리법으로 합니다. 두 번째, 무의 해독작용을 극대화. 양파 추가로 해독작용 극대화. 만성염증 보약 무나물이 됩니다. 재료 무, 소금, 통깨. 무 1개와 양파 1개를 채 썰어 함께 섞어서 소금 1큰술 깎아 넣고 10분에서 15분 절입니다. 뻣뻣했던 무가 소금의 삼투압으로 수분이 빠져나오면서 부드러워졌습니다. 무와 양파에서 나온 물은 버리지 않고 그대로 사용할 것입니다. 왜냐하면 이 물에 무의 소화효소나 양파의 감칠맛이 포함되어 있기 때문입니다. 바닥이 두꺼운 팬을 사용하여 국물까지 다 넣고 물을 1컵 더 넣고 초반에는 강불로 끓여주세요. 무의 수분이 충분히 우러날 수 있도록 하는 마중물입니다. 뚜껑을 연 상태에서 바글바글 끓어오를 때 뚜껑을 덮고 중불로 낮추고 10분 정도 익혀주면 무나물이 국물 자박자박하게 부드럽게 잘 익어요. 불을 끄고 국물까지 유리용기에 부어줍니다. 양파를 넣어 해독작용을 극대화한 무나물을 한 접시 떠서 먹기 직전에 들기름을 한 바퀴 돌려 넣어줍니다. 숟가락으로 떠서 먹으면 기침이 싹 달아나는 맛있는 무나물. 냉장고에 두고 드셔도 너무 맛있습니다. 몸에 좋고 맛도 좋은 무나물 드시고 건강하고 행복한 날들 되세요. 영상이 좋으셨다면 좋아요, 구독은 사랑입니다. 감사합니다.